ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไตร่ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชนพุทธบริษัท ติ๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นพระพุทธศาสนาและจริยธรรม คลื่นพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็กราบถวายก๋านต้อนฮับ เจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ญาติโยมศรัทธาสาธุชนทุกท่านตี้ได้เข้ามาติดต๋ามฮับชมฟังทั้งภาพและเสียง ตางก๋านไลฟ์สดตางเพจและเฟซบุ๊กของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เฟซบุ๊กไลฟ์ของวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด แล้วก็หน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC ญาติโยมทุกท่านเนาะ ตี้ได้เข้ามาแล้วก็กดแชร์ จ้วยกั๋นเผยแผ่นำธรรมกำสอนสารคติ ในรายก๋านนี้ก็จ้วยกั๋นแชร์ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่านเนาะ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ก็เป๋นประจ๋ำทุกวันพระวันศีล ก่อนตี้จะได้ฟังน้ำฟังธรรม ตุ๊ลุงก็จะได้นำญาติโยมศรัทธากราบไหว้สาองค์พระผู้มีพระภาคเจ้า พระธรรมเจ้า พระสังฆเจ้าก่อนเหียก่อน แล้วก็ไหว้พระฮับศีล ก็ต๋อนนี้ไปก็เจิญจวนทุกท่านเนาะ ตึงหน้าจอเฟซบุ๊กไลฟ์ ตึงตังบ้านตังจอง ต้านตี้บ่ได้ไปวัดไปวา ก็สามารถไหว้พระนบธรรม สวดสรรเสริญพุทธคุณ ธรรมคุณ สังฆคุณ พร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญักเขตัง โลกัสสาติ ได้ไหว้พระนบธรรม สรรเสริญพุทธคุณ ธรรมคุณ สังฆคุณ จุ่มอกเย็นใจ๋ เอาสิ่งตี้เป๋นมังคละมงคลใจ๋ เข้าสู่ต๋นสู่ตั๋ว ในโอกาสวันพระวันศีลนี้แล้ว วันนี้ไปตั้งอกตั้งใจ๋ สมาตานฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาตานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ได้นำปาป้อออกแม่ออกศรัทธา พุทธศาสนิกชนเฮาทุกท่าน ได้สวดสรรเสริญพุทธคุณ ธรรมคุณ สังฆคุณ หรือไหว้พระนบธรรม น้อมนำเอาพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ดังตี้เฮาได้สวดกั๋นตลอด พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ กัมมัฏฐานังเมนาถัง หมู่นี้ ก็คือพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุด ในฐานะพุทธศาสนิกชนจาวพุทธเฮา หลังจากนั้นก็ได้อธิษฐานจิตสมาทานฮับศีล อันเป๋นข้อวัตรปฏิบัติ อันเป๋นหลักของมวลมนุษยชาติ ก๋านอยู่ร่วมกั๋น ถ้ามีศีล บ่ถ้านักบ่ถ้าหนา ทุกครอบครัว ทุกท่าน ทุกคน มีห้าข้อ ตั้งแต่ป๋านาหรือป๋าอากามุสุ ห้าข้อหัวใจ๋ ศีลห้านี่ จะเยียะหยังทำหยังลงไปก็ป๋าอากามุสุ บ่เบียดเบียนจีวิตใผ บ่ฆ่าสัตว์ บ่ตัดจีวิต ทุกสรรพสิ่ง ทุกสรรพจีวิต ก็มีความฮัก มีความห่วง มีความฮักตั๋ว กั๋วต๋าย เหมือนเดียวกั๋นหมด เว้นจากก๋านเบียดเบียนจีวิต เว้นจากก๋านลักทรัพย์ ฉ้อโกง ฉ้อราษฎร์บังหลวง เบียดบังอย่างต่างๆ เหล่านี้ บ่ถือเอาของเปิ้นมาเป๋นของตั๋ว บ่นอกจิตนอกใจ๋ผัวเมีย ฮักพอกั๋น ปอใจ๋ในครอบครัว ในผัวในเมียของตั๋ว ไปแอบลักเล่นจู๊สู่ผัวเมียเปิ้น หรือญิงอื่นตี้มีผู้อุปการะ หรือว่ามีผู้ปกครองเหล่านี้ แล้วก็บ่ได้ยุยงปลุกปั่นยุแยงตะแคงฮั่วจุล่ายอย่างเปิ้น ตลอดจ๋นสุดท้าย บ่เอาสิ่งเสพติด บ่เอาสิ่งอบายมุขต่างๆ เข้าสู่ต๋นสู่ตั๋วสู่ครอบสู่ครัว ห้าข้อนี้ใผเอาไปปฏิบัติ หรือมีในบุคคลใด บุคคลนั้นจะมีแต่ความเจริญรุ่งเรือง กำว่าบ่มีจะบ่เกิดขึ้น กำว่าหายนะก็จะบ่มี มีแต่ความสุขก๋ายสุขใจ๋ และถ้าปฏิบัติได้ โลกทั้งโลกก็จะมีความสุข ดังตี้เปิ้นกล่าวไว้ ศีลธรรมไม่กลับมา โลกาจะวินาศ เหมือนดั่งปัจจุบันนี้ ญาติโยมศรัทธาตังหลาย ป่นปี้ปีนังกั๋นหมด สะปะสะปัน มีแต่เรื่องมีแต่ราว อะหยังฮู้ผีเบา แต่จาใดก็ต๋าม ขอหื้อญาติโยมพุทธศาสนิกชนเฮาได้ยึดเอาตี้เปิ้ง นั่นก็คือศีลธรรม หลักธรรมกำสอนของพระพุทธเจ้า หลักธรรมกำสอนของพระพุทธเจ้าเป๋นอมตะธรรม บ่มีวันเสื่อม บ่มีวันต๋าย ใผผู้ใดปฏิบัติต๋ามนั้น ก็จะมีแต่ความสุขนะ ยกเว้นมีกิเลสตัณหา ความโลภ ความโขด ความหลง บ่ว่าจะเป๋นใผผู้ใดปฏิบัติหน้าตี้อะหยังอันใดด้วยความโลภโกรธหลง หายนะก็จะตวยมาตลอด เพราะนั้นวันพระวันศีลวันนี้ฝากฝังเป๋นข้อคิด เตือนจิตเตือนใจ๋ญาติโยมสาธุชนทุกท่านเน่อ เอาสิ่งดีๆ ลองนำไปคิดพิจารณา ตี้สำคัญนำไปใจ๊ อย่าได้ฟังเข้าหูซ้ายออกหูขวา ตึงวันตึงวันนี้เฮาบ่ได้กลั่นกรอง เฮาบ่ได้ปฏิบัติกั๋นอย่างจริงจัง ยิ่งกระแสโลกปัจจุบันนี้เป๋นกระแสโลกตี้มีสื่อโวย โวยกว่าแสงกว่าเสียงก่อน ป๊อบแป๊บป๊อบแป๊บในสิ่งตี้บ่ดี ปัจจุบันนี้ ถ้าจะเปรียบหมู่เฮา ส่วนตี้นี่นะจะเป๋นแมงงูน แมลงวันหัวเขียวกั๋นนัก ชอบของบูดของเน่า ตี้ไหนมีของเน่าของเหม็น ก็ไปติดต๋ามไปตวยไปดม ดมแล้วบ่ปอ ก็เอาติดตี๋นติดมือไปตวย เนี่ย แมงงูนหัวเขียว นั่นก็คือข่าวสารอะหยังบ่ฮู้ผีเบา แต๊ฮู้บ่แต๊ฮู้ จริงฮู้บ่จริงก็บ่ฮู้ ก็ปากั๋นเอาไปแปดคนน้อยคนน้อย นั่นก็คืออย่างบ่าเดี่ยวเนี่ย ต๋ามสื่อต่างๆ แชร์กั๋นออกไป ทั้งๆ ตี้เฮาก็บ่ได้อยู่ในเหตุก๋ารณ์เหล่านั้น อย่างตี้ตุ๊ลุงได้เตื๋อนเนาะ เถิงแม้นมันจะเป๋นเรื่องจริงบ่จริงนั้นก็เป๋นกรรม กัมมุนา วัตตติ โลโก สัตว์โลกเป๋นไปต๋ามกรรม สร้างกรรมดี กรรมดีก็ตอบสนอง ทำกรรมชั่ว กรรมชั่วก็ตอบสนอง ไม่มีใครจะหลบหลีกลี้หนีกรรมไปได้ มันมาเถิงปุ๊บแล้วจะหลบไปตางใดมันก็บ่ได้ เพราะนั้นก็เอาธรรมะหลักธรรมกำสอนเน่อ เป๋นสรณะตี้เปิ้ง พุทธเจ้าสอนหื้อมีก๋านหื้อตาน ฮักษาศีล เจริญเมตตาภาวนา ป้อแม่ครูบาอาจ๋ารย์ ตุ๊ลุงก็มีหน้าตี้พร่ำสอน แนะนำ แล้วก็นำกั๋นไปกึ๊ดพิจารณา ถ้าหันว่าดีก็นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ในโอกาสวันนี้เป๋นวันพระวันศีลเน่อ ก็เข้าสู่หัวใจ๋รายก๋านก่อนเนาะ เวลาก็ไปโวยนักแก เกือบจะเกิ่งชั่วโมงละ เข้าสู่หัวใจ๋รายก๋านธรรมะเรื่องแปะคำ วันนี้ก็จะเข้าสู่ผูกแปดต๋อนตี้สอง ต๋อนตี้แล้วพระธรรมเตสนาเรื่องแปะคำ ลำดับลำดามาเถิงพญาเจ้าเมืองพันธุมติราช ก็ดังแต่ต้นตี้ได้กล่าวไว้ มีความโขดเกลียด บ่ชอบขี้หน้าเขยหล้า ลูกเขยหล้าคือผัวของวิมลา นั่นก็คือโพธิสัตว์เจ้า เมื่อก่อนอยู่ในห้างของแปะคำ ป้อพญาก็ว่า โอ้ ลูกหล้านี่เอาความเสื่อมเสีย ขายหน้าขายต๋ามาหื้อ ก็เลยอัปเปหิขับไล่ไปอยู่นอกบ้านนอกเมืองปู้น แล้วก็หลังๆ มาก็ยังหาโอกาสหาเวลาตี้จะก๋ำจัดกลั่นแกล้งเปิ้นโดยเล่ห์เพทุบายต่างๆ เบื้องต้นใจ๊หื้อไปเซาะไปหากวางคำ ไปหากวางคำ คือหื้อไปตึงหกเขย เจ็ดเขยนะ ตึงเขยหล้าคือโพธิสัตว์ แรกๆ ก็นึกว่า เออ คงจะก๋ำจัดโดยวิธี แต่คันจะไปสั่งเปิ้นเอาไปประหาร จะเอาไปฆ่าซื่อๆ ก็กั๋วจะเป๋นตี้ครหานินตา เจ้าบ้านเจ้าเมืองจะว่าหื้อ ก็ออกอุบายต่างๆ ใจ๊ไปเซาะกวางคำ สุดท้าย โพธิสัตว์เจ้าก็อธิษฐานจิต ขอหื้อปี้ๆ ตี้ได้อธิษฐานร่วมกั๋นไปเกิดแต่งในเป๋นฮุ้ง เป๋นฮุ้ง เป๋นนาค เป๋นเสือ อย่างตี้ได้กล่าวแต่ต้นนั้นนะ ปี้ๆ ก็มาจ้วย ได้กวางคำมาถวาย ป้อพญาก็บ่ใจ้ว่าจะจื้นชมนะ เออ มันยังมาเซาะหาได้อยู่เนาะ เออ รอดตางต๋ายไปเนาะ ครั้งนี้ เขยตึงหกไปเซาะบ่ได้ แตนตี้จะมีโต้ษก็บ่มี เบี่ยงบ่ายไป ครั้งตี้สอง ออกอุบายแหม หื้อไปเซาะป๋า ไปเซาะป๋ากั้ง ป๋าตั๋วกั้งธรรมดาก็บ่เอานะ ตั๋วยาวๆ ปู้นน่ะ เป๋นเมตรปู้นน่ะ เป๋นเมตร 2 เมตรปู้น โพธิสัตว์เจ้าก็เซาะหื้อได้ แบกเข้ามา เขยตึงหกบ่ได้สักอย่าง ป้อพญาก็บ่ว่าหยัง แผนก๋านตี้สองบ่สำเร็จ โพธิสัตว์เจ้าโดยบุญญาบารมีรอดป๊นไป ต๋อนนี้เข้าสู่แผนก๋านตี้สาม ใจ๊เปิ้นไปเซาะนกยูงคำ นกยูงธรรมดานี่ก็เซาะหายากแล้วนะ อันนี้เอานกยูงคำไปเซาะมา จะเอามาเลี้ยงไว้ในเขตพระราชฐานไว้ผ่อไว้กอย ยามตี้มันลำแพนถ้าจะม่วนอี้ลอ เรื่องราวของแปะคำจะเป๋นจาใด เหตุก๋ารณ์ในก๋านนี้ โพธิสัตว์จะเซาะได้บ่ได้ เขยตึงหกคนจะเซาะได้บ่ได้จาใด ก็เจิญญาติโยมตังหลายตั้งอกตั้งใจ๋ ฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องแปะคำในผูกตี้ 8 ต๋อนตี้ 2 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา แปะคำลำดับมาเถิงยังผูกตี้ 8 ต๋อนตี้ 2 เน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ตาโตโห ปะรังถัดนั้นไป แถมเล่าเต๊าเป๋นเจ้าภาพปาลากับปุโรหิตาสอกกอกหากจี้บอกอุบาย ก็เรียกเขยจายมวลหมู่มาพร้อมอยู่โรงกั๋นแล้ว ไขปันกล่าวจี้หื้อแจ้งถี่ขีญาว่าป้อปรารถนาบ่ผ่อนตั้งแต่ก่อนเมินอาจเมินนำ ใคร่ได้ยังนกยูงคำตั๋วใหญ่เอามาเลี้ยงไว้ก่อยแยงยามต๋าวันแลงแดดอ่อน ผ่อมันฟ้อนผัดผ่าน สูจุ่งปากั๋นรีบฮาวไปสู่ดาวดงดำ ยับเอานกยูงคำตั๋วใหญ่มาหื้อได้ดั่งใจ๋ กั๋นคนใดบ่ได้กูจักใส่ตันตะกรรม อันฮึกหนำร้ายโหด คือมีโต้ษเถิงต๋าย เขยตังหลายจุผู้ต่างพร่ำฮู้อาสา แล้วรีบลาด่วนฮาวปอกสู่ดาวแดนต๋น ส่วนหน่อตัสปลต๋นองอาจก็ยกย้ายบาทพายผ่าน โดยเร็วปั่นไวว่องไปรอดห้องเกหา ก็ใค่จ๋ากล่าวอู้หื้อนางได้ฮู้ต๋ามมี นางสมสลีแวดฟ้า แว่นฟ้าตุ๊กโศกกล้าหมองผ่าน เหตุพระผู้บ้านป้อไทยตกแต่งใส่อุบายมีมากหลาย พร้อมพร่ำบ่ฮู้เสี้ยงซ้ำหลายหน เปื้อหื้อต๋นลูกเขยลาได้ต๋ายคว่ำหน้า เมื่อหมอนสลีบังอ่อนยอดซอยริร่ำถอยหลายประก๋าน แล้วดาอาหารห่อข้าวหื้อแก่เจ้าบุญมี หน่อมุนีบ่จ๊าเข้าสู่ป่าดงดอน ลัดเตียวจ่อนดันเถื่อน บ่มีเปื้อนเตียวปอย ข้ามหลายดอยหลายห้วย ข้ามเหวหลิ่งจ้วยผาจัน เถิงดงตันป่าใหญ่ ก็กึ๊ดไขว้คะนิงนาย ก็อธิษฐานใจ๋กึ๊ดฮอดเถิงปี้ยอดคิงงาม ผู้ถ้วนสามจาติก่อนว่า บัดนี้ข้าน้อยอ่อนคำใจ๋ น้องสุดป๋ายแห่งเจ้า แต่จาติเก่าเดิมมาตุ๊กข์เคืองกา ไม่มาดมาต้องปาดเถิงตั๋ว เหตุเจ้าเหนือหัวยศยาว ผู้ผาบดาวปุรี อาจจะมีตกใส่หื้อข้าได้พ่ายพาน มาสู่ดงตันดงคำ ยับนกยูงคำตั๋วใหญ่ ไปถวายเต๊าไท้ห่อใจ๋ กั๋นคนใดบ่ได้เต๊าจักใส่ตันตะกรรม อันฮึกหนานำร้ายโหด คือมีโต้ษเถิงต๋าย ขอบุญผายปี้เจ้า อย่าเว้นกำเก่าปฏิญญา ขอจุ่งมาจ้วยข้า อย่าได้จ๊าบัดเดี่ยว ฮุ้งดงเขียวตั๋วองอาจ อยู่เข้าไกลลาดแดนไกล บ่มีใผไปฮอด ก็ฮู้แจ้งจอด อธิษฐานแห่งหน่อโพธิญาณ หนุ่มเนาน้องจาติเก่าเตียมต๋น ก็เลยโลนบ่จ๊า บินเข้าป่าดงดำ ยับนกยูงคำตั๋วใหญ่มาหื้อได้สะปาน แล้วไขปันกล่าวจี๊ หื้อแจ้งถี่ความใน ว่าแต่นี้ไปเมื่อหน้า กับน้องลาบุญเรือง ได้ขี่เครื่องฮ้อนไหม้ หรือภัยยะใหญ่มาจน จุ่งอยู่เฮือนต๋นนั้นเล่า อย่ามาป่าเซาดงดาน อธิษฐานฮอดมาเถิงปี้ ไขบอกจี๊ขี่ญา ปี้จักจากดงหนาป่าเซา ไปจ้วยเจ้าบุญผาย หื้อสมหมายใฝ่ฮอย บ่หื้อคลาดคล้อยวิดวาม ต๋นใจ๊รามน้องเต้ากั๋น กับฮุ้งเจ้าดงไพร ต่างจะไขต่อถอย นับมีบ่น้อยนานา แล้วต่างก็ลากั๋นปิ๊กคืนสู่ยังตี้อยู่ใผมัน ฮุ้งดงตันก็ไปรอดเถิงตี้จอดแดนต๋น ก๋างไพศาลป่ากว้างแดนต้าตางหิมปานต์ ก็หื้อปริวารถ้วนหน้า บินเข้าป่าดงหนา ไล่นกนานามวลหมู่ หื้อไปอยู่แดนไกล ตี้คนไปบ่ฮอด พรานบ่สอดไปหัน นกดงตันน้อยใหญ่ ฮุ้งก็มาไล่ราวี ต่างก็บินหนีรีบฮาวไปสู่ดาวแดนไกล ในดงไพรตี้ไกลสงัดไคว่เย็นวอย นกหายสอยจุฮ้อง บ่มีเสียงฮ้องคานคาน หน่อขุนธรรมตี้ใบ้ได้นกยูงใหญ่ดังไม้ ก็ผันผายรีบฮาวออกจากดาวดงตาดงดำ ยกตี๋นตำบ่จอด ต่อเต้ารอดเวียงใจ๋ แล้วนำไปถวายเต้าผู้ผาบดาวปุรี พระผู้มีเจ้าฟ้าหันเขยลาบุญนำ ได้นกยูงคำตั๋วใหญ่มาหื้อได้เรียวไว บ่จ๋าไขต้านต่อเต้าแล ผ่อได้ได้เหตุอุบายตี้กึ๊ดไว้ บ่สมใฝ่คะนิงหวัง หน่อปุทธังหนุ่มเนาก็ก้มเกล้าวันตาแล้ว รีบปิ๊กคืนมาสู่ยังตี้อยู่เฮือนต๋น ก็มีหั้นแลนา ปันดั่งหกเขยจายผู้ปี้ ใจ๋บ่กรี้เจยบาน เต้าว่าปาปริวารหลายหลากออกไปจากปาลา เข้าดงนาเถื่อนทองไปลอดห้องแดนไก๋ อัศจรรย์ใจ๋บ่ผ่อนตั้งแต่ก่อนเดิมมา นกนานาหลายหมู่ย่อมมาอยู่สุมกั๋น ฮ้องขานขันตอบทองเสียงมีก้องดงดำ ตังนกเอี้ยงคำเข้ามิน ตังนกอินแลหลา นกกระตา นกจอก บินเข้าออกสะสน บินเวียนวนสอดเสี้ยวเหิน รถเร็วเลยกั๋น นกเขาขันเรียงกู้ พ่องจับอยู่สาขา พ่องอยู่เฟยหนา เซาะไซ้กิ๋นลูกไม้ป๋ายบน นกไพรโสนหลายหมู่ เกยหันอยู่นำหน้า บัดนี้นาเปล่าว่าง บ่มีข้างแดนใด นกในไพรหายกว่า จุปงป่าเย็นบ่อย นกหายสอยเสี้ยงขอด บ่บินสอดมาไกล หกเขยใจ๋ปี้เก๊า ก็มาฮ้อนไม่เอามองผ่าน ปาปริวารหลายแหล่ เซาะจุแง่ดงตัน ก็บ่หันแลได้ยังนกใหญ่ยุงคำ แม่นนกดงดำน้อยใหญ่ ก็บ่ได้เล็งหัน เถิงต๋าวันค่ำลา ลงลับป่าดงเขียว จิ่งปอกเลี้ยวคืนสู่ ยังตี้อยู่เวียงใจ๋ แล้วไปคืนขาบไหว้บอกต้าวไท้ต๋ามมี เจ้าปุรียศโยชน์ แสงคิวโขดแนะนำ แสงไขกำหยาบจ๊า จ่มแจ้งด่าหลายประก๋าน ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณแปะคำ ผูกถ้วนตี้ 8 อาจ๋ารย์แขวดเป๋นตรา ว่าควรเศร้าสายังจอด หื้อหิวหอดหมายหาย หื้อศรัทธาหลายหนุ่มเฒ่า ได้เหยียดเข้าวางมือ ขอปงวางเลือไว้เต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา แปะคำ ลำดับลำดา มาเถิงยังผูกถ้วนตี้ 8 จบปริปุณณังไปเน่อ วันต่อไปก็จะขึ้นผูกตี้ 9 ในต๋อนนี้ หลังจากตี้ป้อพญาพันธุมติราช แห่งเมืองพันธุมตินคร ตั้งแต่เดิมแต่ต้นมาละ บ่ชอบขี้หน้าโพธิสัตว์แปะคำ อันเป๋นลูกเขยหล้า เขยตี้เจ็ด ก็หาตางกลั่นแกล้งต่างๆ นานา ดังตี้ได้บอกไปแต่ต้น เมื่อบ่ชอบครั้งแรก จะหื้อเปิ้นประหาร ก็ดูกะไร เพราะว่าเปิ้นมีความผิดอะหยัง จู่ๆ จะไปสั่งฆ่าสั่งหยังเน่อ ก็กั๋วจาวโลก จาวบ้านจาวเมืองจะนินตา ก็เลยออกอุบายต่างๆ ดังตี้ได้กล่าวตั้งแต่เบื้องต้น ใจ๊เปิ้นไปเซาะกวางคำ โพธิสัตว์เจ้าก็ขอฮ้องเอาปี้ อธิษฐานจิตของปี้ คือตี้ไปเกิดเป๋นเสือ เสือก็ไปกาบมาหื้อ อันต่อมาเขาได้ป๋ากั้ง ป๋ากั้ง ป๋ากั้ง ก็อธิษฐานจิตบอกปี้คนตี้สอง ตี้ไปเกิดเป๋นฮุ้ง ก็เอามาหื้อแหม ต๋อนนี้ ครั้งตี้สาม ใจ๊เปิ้นไปเซาะนกยูงคำ ไปเซาะนกยูงคำ โพธิสัตว์เจ้าก็ไป ไปคนเดียว เปลี่ยวเอกา ส่วนเขยตึงหกคนเปิ้นมีข้าทาสบริพาร นายพรานนำปาไปตลอดทุกครั้ง โพธิสัตว์เจ้าก็ไปเถิงก๋างป่า ก็ยกมืออธิษฐานจิตเถิงปี้ตี้เกยอธิษฐาน แล้วก็ปฏิญาณพร้อมกั๋น มีหยังจะมาจ้วยกั๋น ในต๋อนนี้ก็ปี้ตี้เกิดเป๋นฮุ้ง ก็ไปเอานกยูงคำมาหื้อ แล้วก็บอกหื้อบริวารตังหลายเนี่ยไปไล่นกไล่หยังแมงต่างๆ หมู่นี้ จะไปหื้อมาอยู่ใก้ตาง จะไปหื้อไอ้หมู่เสนาอำมาตย์ จะไปหื้อไอ้หมู่เขยตึงหกตึงมาฮู้มาเน่อ พอโพธิสัตว์เจ้าได้นกยูงคำเสร็จ ปี้ก็ยังบอกว่า น้องเหย ต่อนี้ไปไปหน้า เดือดเนื้อฮ้อนใจ๋หยัง น้องบ่ต้องมา อยู่ตี้บ้านหั้นก็ได้ อยู่ตี้บ้านตี้จองเน่อ ส่งจิตอธิษฐานเถิง ปี้ตังหลายก็จะสามารถฮับฮู้ได้ แล้วก็จะไปจ้วย บ่ต้องมาทรมาน บ่ต้องมาตุ๊กข์หยัง ใค่ได้หยังก็อธิษฐานอยู่ตี้บ้านหั้นนะ ย้อนกล่าวเถิงเขยตึงหกคน และก็หมู่พรานหมู่บริวารตังหลายก็ไปเซาะ โอ้ เมื่อก่อนนี้นกสะปะว่านก บินขวักไขว่ไปมาฮ้องกั๋นเป๋นเส้นเป๋นสาย บ่าเดี่ยวนี้มันไปตี้ไหนหมด แม้แต่นกจอกก็บ่ได้ก็บ่หัน นกผีดก็ตื้อบ่หัน ดักปิ้งเย็นบ่อย มันไปหันจาใด เพราะพญาฮุ้งสั่งหื้อบริวารไล่ไปหลบหลีกมืดบ่หื้อได้หัน จ๋นตะวันใก้จะค่ำลับดอย หาก็บ่ได้สักอย่าง บ่ได้สักตั๋ว ก็ปิ๊ก ปิ๊กเข้าบ้านเข้าวัง ไปกราบทูลป้อพญา ป้อพญาหันเขยตึงหกคนมาตั๋วเปล่าเอกา ก็แต่งบ่ดาย แต่งทะลิโขด แต่งทะลิดุด่าบ่ดาย แต๊ๆ แล้วก็บ่ได้มีเจตนาตี้จะหยังกับเขยหก จุดประสงค์ก็คือจะก๋ำจัดเขยหล้า เขยตี้เจ็ดคือโพธิสัตว์เจ้า สุดท้ายก็หยังเปิ้นบ่ได้นะ แผนก๋านต่อไปจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นไปเน่อ ในผูกตี้ 9 ในเรื่องของแปะคำ สาธุชนญาติโยมตังหลาย ในเรื่องธรรมเตสนานี้นะ เปิ้นฮ้องว่า ความกลั่นแกล้งหื้อตุ๊กข์แก่เต้นบ่เมินน่ะ ไปๆ อะ ความทุกข์ต่างๆ นั้นน่ะจะย้อนเข้าหาตั๋วเก่า ให้ทุกข์แก่ท่าน ทุกข์นั้นจะถึงตั๋ว ตวยกั๋นไป อย่าไปกลั่นแกล้งเปิ้น บ่ว่าอยู่ในครอบครัว บ่ว่าจะเป๋นลูกหล้า ว่าเป๋นลูกจาย ลูกญิง ลูกหยัง เมื่อเฮาตกลงปลงใจ๋กั๋น เขาฮักชอบกั๋นก็อยู่ตวยกั๋นไป สร้างโลกนี้หื้อน่าอยู่ไป บ่ต้องไปกลั่นไปแกล้งเปิ้น หาตางกลั่นแกล้งเปิ้น อย่างตี้ครูบาอาจ๋ารย์เปิ้นว่า บ่ว่าใผ แม้แต่เหล้าหน้าจาขวัญเปิ้นก็จ้างเต๊อะ จี๋เปิ้นนิ้วมันจะเข้าเฮาเถิงสี่นิ้วก่อนนะ เพราะฉะนั้นปฏิบัติตน ปฏิบัติตั๋วของเราให้ดี บ่ต้องไปกลั่น บ่ต้องไปแกล้ง บ่ต้องไปอิจฉาต๋าฮ้อนใผ อยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น อย่างเปิ้นว่า อิจฉาต๋าฮ้อนกั๋นไป แขวะกั๋นไป หาเรื่องหาราวใส่กั๋นไป สุดท้ายก็บ่มีใผได้หยังอะ แม้แต่คนตี้ทำไป ก็บ่ใจ้จะมีอายุเถิง 100 ปี๋ 1,000 ปี๋ ก็ต้องจากไป เพราะนั้นอยู่ตวยกั๋นไป สร้างโลกใบนี้หื้อน่าอยู่ โดยก๋านมีเมตตาธรรมต่อกั๋นเน่อ บ่ต้องไปอิจฉาต๋าฮ้อนกั๋น มีเมตตากรุณามุทิตาอุเบกขาต่อกั๋นไป เสียสละประโยชน์ส่วนตน เปื้อประโยชน์ส่วนรวม เอื้อเฟื้อเผื่อแผ่กั๋นไป ก็จะทำหื้อโลกเฮาจุ่มเย็นเป๋นสุข ฝากเป๋นข้อคิดกับทุกท่าน ในเรื่องของแปะคำโป่งวางไว้แก่เพียงเต้าอี้เน่อ วันนี้วันพระวันศีล หลายท่านหลายคนก็คงจะไปวัดไปปฏิบัติกิจของพุทธศาสนิกชน ไปใส่บาตรญาติปก ไปใส่ขันข้าวตอกดอกไม้ ไปนั่งบำเพ็ญภาวนาไป ก็ทำแล้วมีความสุขใจ๋ ก็ทำกั๋นไปเน่อ อันนี้ก็ฝากกับทุกท่านตวย ก็ในช่วงนี้หน้าจอเฟซบุ๊กไลฟ์ เจริญปอนเน่อ โยมช่างดำ ช่างรับทำเหรียญ ทำวัตถุมงคลต่างๆ ก็เข้ามาเป๋นก๋ำลังใจ๋ เจริญปอน โยมเจ๊พันธุ์ เจียงใหม่ เจริญปอนเน่อ แล้วก็มีโยมลักษณะ เกตดี โยมสมศรี พรหมเมือง โยมสลินทิพย์ บุญเลิศเนาะ เจริญปอนเน่อ โยมแม่เลี้ยงวันเพ็ญ แม่เลี้ยงวันเพ็ญ เจ้าของบริษัท เนี่ยก็ลืมจื้อไปละ สุมาเต๊อะเน่อ ขอบคุณตี้มาติดต๋ามรายก๋าน เจริญปอนคุณโยมจันทร์สาย แปงหลวง โยมจันทร์สาย แปงหลวง แล้วก็มีโยม เนี่ย ณัฐวุฒิกะ ถ้าอ่านผิดสุมาอภัยตุ๊เจ้า ก็เน้นตั๋วมันนิ้ว ภาษาอังกฤษตวย เจริญปอน ปี้อ้ายจ้างซอรูปหล่อ ปี้อ้ายจ้างซอยุทธนาหางดง เจริญปอนโยมทองคำ ทิวงศ์คำเน่อ ถวายก๋านต้อนฮับต้านเจ้าตุ๊ปี้มหาคมสัน ติดต๋ามเป๋นก๋ำลังใจ๋ตางหน้าจอ แล้วก็มีโยมแม่ปั๋นมีงาน โยมสุวรรณอินใหญ่ เจริญปอนโยมพิทจารย์ ปี้หนานอีสมเตปิน ปี้หนานอีสมเจ็ดสี แล้วก็โยมปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยสิวเน่อ ติดต๋ามกั๋นตางหน้าจอเฟซบุ๊กอยู่ในขณะนี้ ต๋อนตี้เข้ามาก็เดี๋ยวตุ๊ลุงจะไปทวนมาลูนเนาะ ก่อนตี้จะหมดเวลาวันนี้ขอบพระคุณกับทุกท่านเน่อ ตี้ได้มีเมตต๋ากับตุ๊ลุงได้ร่วมน้อมแจ้ง เปิ้นฮ้องว่าหยัง ปวารณา แจ้งความจำนงร่วมถวายมุทิตาจิต มุทิตาสักการะ ในโอกาสปี๋นี้ อายุตุ๊ลุงเสี้ยงไป 62 ปี๋ จะครบ 62 ปี๋ วันตี้ 21 นั่นก็คือวันอายุวัฒนมงคลครบรอบ 62 ปี๋ กู้เตื้อ กู้เตื้อ กู้ปี๋ กู้ปี๋ ทุกวันตี้ 20 21 ญาติธรรม เอฟซี หลายบ้านหลายจองก็จะมาปบมาปะเป๋นวันรวมญาติธรรม ปี๋นี้ก็ตุ๊ลุงได้แจ้งไป ก็จะทำกั๋นเป๋นก๋านฮ้องหยัง ภายในปกติเนาะ แต่บ่ได้นิมนต์พระเจ้าพระสงฆ์ ป้อแม่ครูบาอาจ๋ารย์นักเหมือนเมื่อก่อนเน่อ แล้วก็บ่ได้พิมพ์บัตรพิมพ์การ์ดแจกเหมือนกู้เตื้อ ปี๋นี้ก็แจ้งประชาสัมพันธ์ตางเฟซ ตางสถานีเนี่ย ก็จะนิมนต์ลูกพระลูกเณรลูกศิษย์ลูกหาในต๋ำบลป่าแดดเนี่ย แล้วก็ในวัดนี่หา ประมาณสัก 20 มาโปรดเมตต๋าสวดสืบจะต๋าเล็กๆ น้อยๆ แล้วก็สวดธรรมจักร ฉันภัตตาหารเพล นอกจากนั้นก็จะเลี้ยงข้าวป๋าอาหารปี้น้อง เอฟซี นี่ ญาติโยมศรัทธานี่บ่ว่าเน่อ ใผมาก็มีอาหารเลี้ยง มีอย่างเหมือนอย่างกู้เตื้อ แต่ว่าบ่ได้มีบัตรมีการ์ดไปบอกบ่ได้ ใผว่างเว้นก็มา แล้วก็จะได้มอบทุนก๋านศึกษาเล็กๆ น้อยๆ ต๋ามอัตภาพ ต๋ามอัตภาพ บ่นักบ่หนา ก็มอบทุนก๋านศึกษาหื้อลูกหลานเยาวชนโฮงเฮียนวัดวังสิงห์คำนี่ ก็ส่วนมากก็จะเป๋นลูกหลานปี้น้องจาวไตใหญ่ ปี้น้องไต คนเมืองก็มีพ่อง ตางต้านผู้อำนวยก๋านเปิ้นก็จะคัดลูกหลานตี้เฮียนดี แต่ฐานะยากจน ก็สมทบไปสักเล็กสักน้อย ตลอดจ๋นตางกลุ่มองค์กรกุศล บ่ว่าจะเป๋นชมรมแม่บ้าน ชมรมผู้สูงอายุนี่ ก็จะได้มอบปัจจัยเปื้อเป๋นก๋องทุนจัดกิจกรรมเล็กๆ น้อยๆ เป๋นน้ำใจ๋ในโอกาสทำบุญ ก๋านนี้ก็ได้รับเมตต๋าจากญาติธรรม ผู้อุปถัมภ์ ผู้มีคุณูปการกับตุ๊ลุง กับวัดวาอารามมา ก็ขอบคุณเน่อ กับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เบื้องต้นโยมป้อเลี้ยงได้มอบถวายปัจจัย เปื้อเป๋นก้าถวายไตยตาน เป๋นก้าฮ้องข้าวเอาขวัญ ป้อเลี้ยงบอกว่า โอ้ ตุ๊ลุง ต้านเจ้า ต้านพระครู ไปหั้นไปนี่ ปฏิบัติศาสนกิจ หลายตี้หลายตาง สุขภาพก็บ่ค่อยดี ป้อเลี้ยงก็เลยบอกว่า ฮ้องข้าวเอาขวัญเหียเน่อ จะได้อยู่สุขสบาย จะได้เป๋นร่มโพธิ์ร่มไทรลูกศิษย์ลูกหา เนี่ย ด้วยความเป๋นห่วง เปิ้นก็เป๋นเจ้าภาพหื้อ นำปัจจัยมาถวาย ก็ขอบคุณอนุโมทนาบุญตวย นอกจากนั้นก็มีโยมแม่อารีสดับเนาะ ร่วมถวายมุทิตามา 200 โยมแม่ศรีนวล ลันจวน ร่วมถวายมุทิตามา 200 โยมแม่กิมเฮง เสียเยาว์ โยมชยุทธ ผู้สว่าง ร่วมถวายมุทิตามา 1,000 บาท แล้วก็มีโยมปี้หนานจรัญ ปิยะจันทร์ ดอยซิว ร่วมถวายสมทบปัจจัยสังฆตาน 2,000 บาท โยมแม่เปง สังฤทธิ์ บ้านศรีดอนมูล วัดครูบาเจ้าน้อย วันนั้นเปิ้นมาตานก็ร่วมมุทิตามา 620 บาท ล่าสุดตะวามีแม่อุ๊ยม่อนจันทร์ ยาสมุทร พร้อมลูกหลานตานเต้าบ้านน้อยสันก๋ำแปง แม่อุ๊ยม่อนนี่ยามเมื่อเปิ้นสุขสบายเนี่ยไม่เคยขาด เป๋น FC อาวุโสของตุ๊ลุงนี่เนาะ มาตลอด ตะวานี้หื้อลูกโทรมา อันอุ๊ยขอฮ่วมมุทิตาวันเกิดตุ๊ลุงเน่อ 1,000 บาท สุดแล้วแต่เน่อ ตุ๊ลุงจะเอาไปใจ๊หยังก็ต๋ามใจ๋ ก็อนุโมทนาเน่อกับแม่อุ๊ยม่อน ขอหื้อแม่อุ๊ยม่อนอยู่ 120 เน่อ ดังตี้ได้บอกไปนะ 120 ขวบเข้าวัสสา วันแล้วมา 90 ฮ่ำก็จะเมือ บ่หื้อเมือเต๊อะอุ๊ย อยู่ 120 บ่าเดี่ยว 90 ป๋ายละ ก็ขอบคุณตวยกับแม่อุ๊ยม่อนจันทร์ ยาสมุทร พร้อมลูกหลานเน่อ โยมปี้ โยมปี้อ้าย กู้คู่กู้คนตวย นอกจากนั้นก็ยังมีหลายท่านหลายคนตี้แจ้งความจ๋ำนงจะเดินตางมาฮ่วม บ่ว่าจะเป๋นโยมแม่อำไพ กองราช ก็อี่แม่เขาจะมาเน่อ ก็มา แล้วก็ยังมี FC อาวุโสแหมท่านนึ่งมาบ่เกยขาด นั่นก็คือโยมป้อทองใบ เปรมประชา ป้อเลี้ยงทองใบ เปรมประชานี่บ่เกยขาดเลย มาตลอด ว่างานเล็กงานน้อย ถ้าฮู้เป๋นงานวัดวังสิงห์คำ เป๋นงานตุ๊ลุงนี่มาตลอด ล่าสุดสรงน้ำพระธาตุก็มาอยู่ ก็ขอบคุณเน่อ ใผจะมาฮ่วมก็มา อย่างตี้ตุ๊ลุงได้บอกไป ก็จัดกั๋นมอก มากิ๋นข้าวน้ำข้าวตอนตวยตุ๊ลูกพระหลาน มาเป๋นก๋ำลังใจ๋กั๋นเน่อ ต๋ามเจตนาศรัทธา มาได้ก็มา มาบ่ได้ก็บ่เป๋นหยัง ในวันตี้ 21 วันพฤหัสบดีตี้ 21 สิงหาคมตี้จะเถิงนี้ ตี้วัดวังสิงห์คำเน่อ น้อมเอิ้นเจิญจวนบอกกล่าวเล่าขานกับทุกท่าน ส่วนญาติโยมอี่ป้ออี่แม่ตี้ฮอมมา ตุ๊ลุงลืมประกาศก็แจ้งมาตวยเน่อ เตื้อก็ลืม สังขารธรรมมันเป๋นนะ ขี้หลงขี้ลืมไปต๋ามน่ะ เหลือเวลาแถมน้อยนึ่ง ก็จะได้ตั๊กตายปี้น้องตางบ้านตางจอง ใผจะอู้จะเอยจะแจ้งผลก๋านฮับฟังเข้ามา เจริญปอนเจิญเน่อ ปี้น้องตางคลื่น อี่ป้ออี่แม่ตางคลื่น 96 เฮาปะกั๋นตั้งแต่ ถ้าเป๋นวันจันทร์ ถ้าเป๋นวันปุ๊ด ผัด ศุกร์นี่ก็บ่ายโมงเถิงบ่าย 2 เน่อ ถ้าเป๋นวันเสาร์วันติ๊ดนี่ก็ 3 โมงเถิง 4 โมงเป๋นประจ๋ำ อาจจะเป๋นแฮงพ่องก็บ่เป๋นหยัง จะอู้จะเอยตวยวันนี้ไปวัดไปวากั๋นหมดก้า โทรเข้ามาได้เน่อ 081 783 6540 081 783 6540 นอกจากนั้นก็ยังมีรายก๋านรถด่วนขบวนพิเศษของคณะสงฆ์จังหวัดเจียงใหม่ กลุ่มหนุ่มสาวจังหวัดเจียงใหม่ พุทธสมาคม ยุวพุทธิกสมาคม สภาวัฒนธรรมจังหวัดเจียงใหม่ มูลนิธิพุทธสมาคม ชมรมอนุรักษ์วัฒนธรรมประเพณีจังหวัดเจียงใหม่ ชมรมลูกเสือจาวบ้าน ทสปช จังหวัดเจียงใหม่เน่อ ก็เปิ้นจัดโครงก๋านรถด่วนขบวนพิเศษเป๋นประจ๋ำทุกวันพระวันศีล วันพระวันศีลวันนี้ สัญจรไปตี้ไหน เดี๋ยวก่อนเน่อ มีตำราตารางตี้เปิ้นอาจจะมีก๋านเปลี่ยนแปลงไปบ่ฮู้ วันจันทร์ตี้ 12 สิงหา บ่ใจ้ก้านี่ อันนี้ตารางใดเขาเขียน สูมาแต่ถ้าจะผิดก้านี่ วันอาทิตย์ตี้ 4 สิงหา วัดต้ากระดาษ อ๋อ นี่บ่ใจ้ เขาสูมาเต๊อะ อันนี้ตารางปี๋แล้ว ผิดพลาด ปี๋นี้บ่ได้หันเต๊อะ ปี๋แล้ว อันนี้ของปี๋แล้ว วันนี้บ่ฮู้ลงตี้ไหนบ่ฮู้เน่อ เขาสูมาเต๊อะ ตุ๊ลุงมาอ่านผ่อ เออ บ่ใจ้ เป๋นของปี๋แล้ว วันพระนี่ลงตี้ไหนบ่ฮู้ แต่ว่านี้ของสารภี แม่นละก่ะ วันนี้มันเป๋นวันเสาร์ แต่ถ้าเป๋นวันเสาร์ เปิ้นไปวันศุกร์ แต่ว่านี้วัดแสนหลวงของสารภี วันนี้ตี้วัดป่าจี้ วัดป่าจี้ ตำบลหยังก็ลืมไปละ อำเภอสันป่าตอง ป่าจี้สันป่าตองเน่อ รายก๋าน โครงก๋านธรรมสัญจร ตุ๊ลุงจะได้ไปเป๋นองค์เตสนานำธรรมะไปฝากปะกั๋นเน่อปี้น้อง ตางสันป่าตอง บ้านป่าจี้ อำเภอสันป่าตอง ทุ่มครึ่ง ปะกั๋นตี้วัดป่าจี้เน่อ ใผจะไปฮ่วมทำบุญใค่หันก็ไป เจริญปอนโยมป้อเลี้ยง สาธุ อ๋อ ได้ ได้ สาธุ สาธุเน่อ บุญฮักษาตวยกั๋น อยู่เป๋นกู้บุญบารมีกั๋นไป หมื่นปี๋ หมื่นหมื่นปี๋เน่อ สาธุ สาธุ บุญฮักษา วันนี้วันพระวันศีล คุณพระคุณเจ้าฮักษาเน่อ โยมป้อเลี้ยงโทรเข้ามา จะฮับโฮงตาน แล้วก็สังฆตาน อะหยังขาดเหลือบอก เป๋นกู้บุญบารมีกั๋นมาทุกครั้ง ฝากจีวิตจิตใจ๋ไว้กับกั๋น เป๋นปี้เป๋นน้องเป๋นอ้าย ก็ขอบคุณแต๊ๆ กับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชาตวย คราวก่อนก็มอบปัจจัยมา 20,000 ต๋อนนี้ก็แจ้งจะหื้อต้านทนายสุธี ฝีมือลาบ จะลาบจิ๊นเลี้ยง ใผจะมาจิมลาบก็มาเน่อ ป้อเลี้ยงว่าหื้อได้โจคได้ลาภไปลอ ขอบคุณกับทุกๆ ท่านตี้มีน้ำจิตน้ำใจ๋ เอื้ออาทรกับตุ๊ลุงนะ อันเนี้ยเป๋นยาติ๊บตี้ทำหื้อมีก๋ำลังใจ๋ในก๋านเผยแผ่ ในก๋านปฏิบัติศาสนกิจ อู้กั๋นซื่อๆ บางเตื้อก็ท้อเน่อ ยิ่งบ่าเดี่ยวซ้ำยิ่ง พระสงฆ์องค์ข้าเจ้าเฮา หลายวัดหลายวา อยู่ปฏิบัติศาสนกิจกั๋นมาเป๋น เปิ้นฮ้องหยัง เป๋นร่มโพธิ์ร่มไทรกั๋น เป๋นก๋ำลังใจ๋กั๋น พัฒนาวัดวาอาราม โดยบ่มีงบประมาณใดๆ มาจ้วย ด้วยแรงศรัทธา ด้วยฝีปาก ด้วยปารมีของสมภารเจ้าวัดแต่ละวัดแต่ละวา จ้วยกั๋นสร้าง แต่บ่าเดี่ยวตี้น้องญาติโยมลองสังเกตผ่อ จะหันข่าว ข่าวต่างๆ บ่ใจ้ว่ามันบ่ดีนะ ก็ดี แต่จะบ่หื้อมันดีเกิน หื้อมันมีขอบมีเขต เอาเข้าสัปปะสัปปัน อย่างเปิ้นแถลงข่าวนะ โป้ มันฟังแล้วก็ญาติโยมก็น่ากลัวเนาะ กวาดล้าง 40,000 วัดอะ ก็วัดในประเทศไทยมันมีประมาณนั้นน่ะ ถ้ากวาดล้างเถิง 40,000 วัด มันไปมีใผ เขาก็ไปเลี้ยงงัวกั๋นหมดอะกะ แล้วตอนนี้ใหญ่อะ ต่อไปใผจะแป๋งโบสถ์วิหารต่างๆ เนี่ย อันเนี้ยกำอู้แม้แต่ข่าวก็จ้าง บ่ว่าจะเป๋นตำรวจทหาร จะไปยับก็ไปกะ จะไปประโคมอะหยังปะล้ำปะเหลือ เนี่ย ให้ทุกข์แก่ท่าน ทุกข์นั้นจะถึงตัวนะ อันนี้ตุ๊ลุงบ่ได้ว่าใผเน่อ ไปดำเนินหน้าตี้ใผหน้าตี้มัน เปิ้นมี เปิ้นแจ้งมาก็ไป อันนี้ปวดโห จะไปตี้ไหนแม่เป๋นเจ้า อย่างอาชญากรนี่ โละ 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 แล้วก็โยมก็ตี้เปิ้นปึงตึงบ่ตะใดแล้วนะ เปิ้นบ่ตะใดเปิ้นก็เอาละ ใส่ว่าเข้าไป หลวงพ่อบดินทร์นี่ว่าหมอดู ว่าตุ๊เจ้า ว่าใผ ปนปี้ปีนังกั๋นไปปะตกปะเสี้ยงเนี่ย เพราะอะหยัง ไร้ศีล ไร้ธรรม ขาดศีล ขาดธรรม ถ้าว่าตรงศีลแต๊ๆ อย่างเปาบุ้นจิ้นกำว่านะ ประหาร อันนั้นก็แล้วไป อันเนี้ยฝากไว้เน่อ ทุกองค์กร ทุกวงก๋าน หน้าตี้ใผหน้าตี้มันเยียะกั๋นไป บ่ว่า แต่จะไปเอากั๋นจ๋นปะตกประโคมจ๋นน่ากลัว เลยทำหื้อสังคมบ่าเดี่ยว พระสงฆ์องค์ข้าเจ้า โอ้ ก็อย่างตี้เป๋นข่าวนั่นน่ะ ไปบิณฑบาต ขี่รถเครื่องไปก็ไปไล่ดุไล่ด่า มาหาตุ๊ลุงสักกำจะบอกหมอกนะ บางครั้งมันก็ขันติก็เป๋นขันแตกเนาะ อันนี้อู้เถิงสภาพความเป๋นจริงเนาะ บ่ใจ้เป๋นพระอิฐพระปูนหรอก ผิดก็ว่ากั๋นไปต๋ามผิด ถูกก็ว่ากั๋นไปต๋ามถูก อย่างตุ๊ลุงบอกน่ะ เรื่องของกรรม จะไปดุไปด่า กำโบราณเปิ้นจะบอกว่า บ่นับตุ๊พระหื้อนับผ้าเหลือง บ่นับต่อเฟืองหื้อนับเม็ดข้าว จะไปวางก้ามวางอำนาจบาตรใหญ่ ปะโถ วันนี้จะเข้าไปลุบลับลุบลับ ผ่อเหมือนอย่างนักโทษอาชญากรแผ่นดินน่ะ ผ่อขนาดฮุนเซนเปิ้นยังไปเยียะอั้นเนาะ อันนี้อู้แต๊พ่องเล่นพ่องเนาะ ไปก้าวก่ายไปตังกั๋น ไอ้นี่เหมาะต่างประเทศไปหยัง ก็ฝากไว้กับทุกท่านเนาะ ทำหน้าตี้ของเราให้ดีที่สุด ปฏิบัติหน้าตี้ แม้ก็เป๋นก๋ำลังใจ๋หื้อพระเจ้าพระสงฆ์เฮาทุกวัดทุกวา อยู่กั๋นไป เป๋นตี้เปิ้งของศรัทธาไป ใผบ่เลี้ยง ศรัทธาบ้านเฮาก็เลี้ยงกั๋นอยู่ มีกิ๋นกั๋นไป อุ้มบาตรไป เปิ้นใส่ก็ได้ บ่ใส่ก็เยียะกิ๋นคนเดียว บ่มีปัญหาเนาะ ก็ฝากกับศรัทธาญาติโยมตั๋วเอง ก่อนจะเยียะหยัง จะทำอันใด จะกึ๊ดอันใดนอกไป ก็หื้อเอาศีลเอาธรรม ดึงจิตดึงใจ๋ปิ๊กมา พินิจพิเคราะห์พิจารณา เมื่อมีเหตุก็ต้องมีผล เหตุเกิดตี้ไหนก็ดับผล มีผลเกิดตี้ไหนก็ดับกั๋นตี้หั้น จะไปเอาไปมั่ว จะไปเอาไป อันเรื่องเล็กๆ น้อยๆ ก๋ายเป๋นเรื่องใหญ่เนาะ ก็ฝากเป๋นข้อคิดในวันพระวันศีลตวย วันนี้เวลาหมด หมดเวลาแล้วเนาะ ก็ตุ๊ลุงขอนำรายการจากทุกท่านไปก่อนเนาะ อู้จ๋าอันใดออกไปบ่ถูกต้อง บ่ม่อน บ่แม่นครองธรรม ขอประทานอภัย สูมาอภัยกับทุกรูปทุกท่านตวย วันนี้ขอกุณแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ เตพยดาอาฮักษ์ สิ่งศักดิ์สิทธิ์ตังหลาย เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช ได้อภิบาลปกปักฮักษาพระพุทธศาสนา ปกปักฮักษาสถาบันพระมหากษัตริย์ ปกปักฮักษาจาติบ้านเมือง ปกปักฮักษาญาติโยมป้อออกแม่ออกศรัทธา ตลอดจ๋นพระมหาเถระ ครูบาอาจ๋ารย์พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์เน่อ ไพร่ฟ้าประชาราษฎร์อาณาแผ่นดิน จงได้มีความสุขก๋ายสุขใจ๋ ป๊นจากภัยไก๋จากเวร นำความสุขเย็นมาสู่มวลมนุษยชาติ อยู่เย็นเป๋นสุข จ๋ำเริญไปด้วยอายุ วรรณะ สุขะ พละ ทุกทิวาราตรีกาลนานเทอญ